హాయ్. ఏది జరిగినా మన మంచికి అనేకి నేను ఒక స్టోరీ చెప్తాను. ఒక ఊర్లో ఒక రాజు ఉంటారు. ఆ రాజుకు వేలు కట్ అవుతుంది. అప్పుడు మంత్రి ఏమంటారంటే, మీ వేలు కట్ అవ్వడం చాలా మంచి జరిగింది రాజా అంటారు. అప్పుడు రాజుకు కోపం వచ్చి మంత్రిని జైల్లో బంధించేస్తారు. ఆ రాజు ఒకరోజు వేటకు వెళ్తే ఒక అడవి జాతి మనుషులు రాజుని పట్టుకొని అమ్మవారికి బలి ఇవ్వాలనేసి మొత్తం సిద్ధం చేస్తారు. రాజు వేలు కట్ అయింది కాబట్టి అది చూసి రాజును వదిలేస్తారు. అయితే రాజుకు మంత్రి చెప్పింది గుర్తొచ్చి మంత్రిని విడిపించి మంత్రిని అడుగుతారు, నాకైతే ప్రాణాలు రక్షింపబడింది వేలు కట్ అవ్వడం వల్ల. నువ్వు ఒక మంత్రివి, నువ్వు చెరసాల్లో బంధింపబడావు కదా మంత్రి, నీకేం మేలు జరిగింది అంటే, మీరు ఎక్కడికి వెళ్తే నేను అక్కడికి వచ్చేవాడిని, మీకు వేలు కట్ అయింది కాబట్టి నన్ను తీసి బలిచ్చేసేవాళ్ళు, నన్ను జైల్లో వేశారు, నా ప్రాణాలు కాపాడబడింది కదా రాజా, కాబట్టి ఏది జరిగినా మన మంచికి అని చెప్పారు. మన జీవితంలో కూడా వచ్చేది ప్రతి ఒక్కటి మన మంచికి. హ్యాపీగా ఉందాం.